ตื่นจนหลับ พอแต่ตื่นขึ้น สมมุติว่ามื้ออื่นเช้านี่ ตื่นขึ้นปั๊บ ตั้งใจประนมมือนึกถึงพระพุทธ พระธรรม พระสงฆ์ ตั้งนะโมแล้วก็นึก หมดมื้อมื้อนี้สิพยายามรักษาศีลให้ได้สะอาดที่สุด เอ้า สิเข้าห้องน้ำห้องท่าก็นั่งเยี่ยว สมมุติว่า สิถ่มน้ำลาย ก็ลองนั่งลงแล้วจั่งค่อยถ่ม คันมันสิถ่ม นั่งลงแล้วก็ถ่มน้ำลายลงเงียบๆ คือเฮ็ดว่า สมมุติว่าพระพุทธเจ้าย่างตามหลังเฮาตลอด พระโมคคัลลานะ พระสารีบุตร ย่างตามหลังเฮาตลอด เบิ่งกิริยาอาการเฮาอยู่ตลอด นอกนั้นเหล่าเทพเทวดาก็ตามเบิ่งเฮา สะกดรอยเฮาอยู่ตลอด เฮาสิอยากอายเพิ่น ย้านเพิ่นเห็น ย้านเพิ่นฮู้ ก็สิมีความสำรวมระวัง แม้แต่ถ่มน้ำลายก็ระวัง สิฉัน สิกัดคำข้าวก็บ่ได้ ข้าวคำใหญ่ก็บ่กล้า ข้าวคาปากอยู่ก็บ่เว้า สมมุติเล่นเฮือนน้อยจั่งซี้